ఒక గ్లాసు నీటిని తీసుకొని వేడిగా మరిగించాలి. ఆ వేడి నీటిలో ఒక చిన్న తులసి కొమ్మల్ని రెండింటిని శుభ్రంగా కడిగి వేడి నీటిలో వేసేసి స్టవ్ ఆఫ్ చేసుకోవాలి. ఒక మూతను పెట్టి 2 నిమిషాలు ఉంచాలి. మనం అలా ఉంచటం వల్ల తులసి ఆకుల్లో ఉండే రసమంతా దిగుతుంది. మనకి ఈ తులసి టీ తీసుకోవటం వలన దగ్గు, జలుబు తగ్గుతుంది. అలాగే ఇండైజెషన్ ప్రాబ్లం ఉన్న వాళ్ళు తీసుకుంటే తేలిగ్గా జీర్ణం కూడా అవుతుంది. ఇలాగ ఒక గ్లాసులోకి తీసుకొని వేడిగా ఉండేటప్పుడే తాగితే మంచిదండి. మనకు శరీరం ముడతలు పడటం కూడా తగ్గుతుంది. రాగి మాల్ట్ అండి, మనకు పాలల్లో కంటే కాల్షియం ఎక్కువగా ఉంటుంది కాబట్టి మనకు ఇది తాగటం వల్ల ఎముకలు, దంతాలు గట్టిపడతాయి. పెరిగే పిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరూ తీసుకోవచ్చు. ఉదయాన్నే తాగటం మంచిదండి. మేమైతే నీటిలో కొంచెం ఉప్పు వేసి రాగిపిండి కలిపి ఇలాగా రాగి జావ తయారు చేసుకుంటాం. చల్లారిన తర్వాత కొంచెం పెరుగు కలుపుకొని తాగుతాము. అలాగే మనకు ఇండైజెషన్ ప్రాబ్లమ్స్ ఉన్నా ఇది తాగటం వలన తేలిగ్గా జీర్ణం అవుతుంది. మనకు స్కిన్ కూడా గ్లో వస్తుందండి. గారెలు మిక్సీలో పప్పు రుబ్బినా కూడా గ్రైండర్లో లాగా మెత్తగా గుల్లగా రావాలంటే ఏం చేయాలో చూద్దాం. పప్పు మినపగుళ్ళు 5 గంటల సేపు నానపెట్టాలి. తర్వాత పప్పును శుభ్రంగా కడిగి మనం మిక్సీ పట్టించాలి. ఇదిగోండి ఇలా చూపిస్తున్నట్లుగా పలుచగా కాకుండా ఇలా కొంచెం పప్పులో నీరు వేసి మిక్సీ పట్టించాలి. ఇలా రుబ్బు ముద్దగా ఉండాలి. మనం తగినంత ఉప్పు వేసి శుభ్రంగా మనకు రుబ్బంతా కలియపెట్టి మూత పెట్టి ఫ్రిడ్జ్లో 1 గంట పాటు ఉంచేయాలండి. అలా ఉంచితే పప్పు ఇంకా కొంచెం థిక్గా అవుతుంది. గారెలు ఉబ్బినట్లు వస్తాయి. మనం గారెలు వేసేటప్పుడు నీరు తడిపెట్టుకోవాలి. చూసారా, మనకు చేతులకు అంటకుండా ఉంటుంది నీరు తడిపెట్టుకుంటే. గారెలు వేసేటప్పుడు ఇలాగా జారుగా కాకుండా ముద్దగా ఉంటే గారెలు బాగా వస్తాయండి. ఇదిగోండి ఇలా నూనె మనం బాగా కాగాక ఇలా గారెలు వేయించుకోవాలి. చూసారా, నీరు తడి పెట్టడం వల్ల మనకు చేతులకు రుబ్బు అనేది అతుక్కోకుండా ఉంటుంది. మనం గారెల్ని గోల్డ్ కలర్ వచ్చేలాగా వేయించుకోవాలి. చూడండి ఎలా ఉబ్బాయో గారెలు. మనకు గ్రైండర్లో వేసినట్లే వస్తాయండి. మనం రుబ్బును మాత్రం 1 గంట పాటు ఫ్రిడ్జ్లో ఉంచాలి. అలా అయితే ఇలాగ గారెలు స్పాంజిల్లాగా ఉంటాయండి, మెత్తగా గుల్లగా. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.